아래의 링크를 누르세요. 홈페이지에서는 더 많은 매물을 금액별로, 지역별로 편리하게 검색하실 수 있습니다. 안녕하세요. 강화도 새희망부동산입니다. 송해면에 위치하는 고려산에 접해 있는 숲세권으로 피톤치드 가득한 힐링 전원마을입니다. 강화대교까지 자차 7분대로 일산, 인천, 서울 방면 양호한 접근성을 보이고 있으며 나만의 카페나 취미 공간 등 벽난로가 있는 게스트룸과 파고라까지 실평수 약 25평 건물은 실속 있는 내부 구조로 휴양, 소형 전원주택, 은퇴주택, 세컨드하우스로 적극 추천해드리는 갖출 것 다 갖추고 있는 즉시 입주 가능한 급매물 주택을 소개합니다. 고려산에 접한 전원주택 단지로 소나무 군락지를 뒷마당에서 바로 오를 수 있는 숲세권으로 산공기가 마을을 감싸고 있으며 산에서 내려온 물로 형성된 아담한 호수가 있는 힐링의 입지를 갖추고 있습니다. 외곽도로를 이용 강화대교까지 자차 7분대로 통진, 김포, 인천 서구 방면 출근 가능합니다. 강화읍까지는 자차 5분 이내로 양호한 생활, 도로 인프라를 갖추고 있습니다. 뒷마당과 연결된 고려산을 이용할 수 있으며 호수를 따라 반려견과 산책, 운동하시기 좋아 조용한 곳에서 휴양, 힐링, 전원주택, 세컨드하우스를 찾으시는 데게 적극 추천해 드립니다. 토지 180평은 도로지분 포함한 면적으로 임야의 지형을 그대로 활용한 2단의 토지 형태를 보이고 있습니다. 위쪽으로는 주택이, 아랫단에는 무공해 채소를 재배해 드실 수 있는 넉넉한 텃밭이 있습니다. 메리트 있는 점은 4평 정도의 벽난로가 있는 취미 공간, 나만의 카페 또는 게스트룸으로 활용하시기 좋을 썬룸, 야외 식탁이 있는 파고라, 또한 뒷마당에는 화덕이 걸려 있으며 잘 손질된 잔디마당과 텃밭까지 갖출 것 다 갖추고 있는 추천해드리는 매물입니다. 건물 약 25평은 건축물대장상에는 21평으로 실속 있는 내부는 모든 공간이 뛰어난 개방감과 채광 상태를 보이고 있습니다. 사계절 풍경을 감상하시기 좋은 층고 높은 거실, 외부 출입 가능한 다용도실, 방 2개는 붙박이장이 있으며 방으로 사용 가능한 활용도 높은 오픈형 다락방이 있습니다. 주인분이 사정상 급매물로 이런 기회를 놓치지 마시기 바랍니다. 이어서 주택 외부와 내부를 함께 보시도록 하겠습니다. 새희망부동산
새희망부동산